여기 입천장에 있는 이 연구개가 늘어진다고 해서 이 연구개를 잘라가지고 앞으로 당겨주는 수술을 하더라고요. 그 다음에 혀를 앞으로 당겨주는 수술을 합니다. 그 다음에 이쪽에 여기 설골, 아까 여기 봤었죠? 설골, 여기에 설골 혀가 붙어 있는 것도 이게 이렇게 자꾸 늘어지니까 이렇게 늘어지니까 늘어지지 않도록 여기다가 이렇게 연결을 해주는 그런 수술도 있더라고요. 어쨌거나 결국은 여기를 확보하기 위해서 수술을 합니다. 이 수술이란 게 잘 때만 이렇게 막히는데, 잘 때만 막히는데 평상시에도 열고 있어야 되는 이런 문제가 있기 때문에 이 수술은 저는 그렇게 권하지는 않습니다.